主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！讚美主，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩讚美，都係送分主耶穌。因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！手兩隻翹起來。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，來聽𠊎。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！𠊎相信，弟兄姊妹還過強調𠊎。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！來，自家來拍手。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！來，講一隻手，面前過來講一聲讚美主。哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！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 姊妹，愛聽弟兄姊妹吼，坐到轉去。呀，自家來聽，自家姊妹唱歌。你是陶匠，我是泥土，陶造我，塑造我，更像你。你是陶匠，我是泥土，陶造我，塑造我，更像你。塑个一切。主耶穌從頭到尾，到永遠一切，係𠊎兜惜个耶穌。 耶穌， 耶穌。 耶穌你就係𠊎个一切。耶穌， 耶穌你就係𠊎个一切。主耶穌從頭到尾，到永遠一切，係𠊎兜惜个耶穌。兄弟姊妹。大平安！𠊎相信攏總平安，若會擎䟘手个平安个，快樂个。呀，𠊎這今當晝時間能夠啊，這兜坐著，就係因為上帝恁惜每隻兄弟姊妹，惜老弟老妹。但係呢，恁多人原來毋得到來，但係兄弟姊妹能夠來到這兜，就係上帝選个人，上帝最惜自家了。阿們。呀，今到啊，𠊎會請兩位兄弟姊妹上來，阿平，過一隻啊，Lily上這來，呀，自家來聽下見證，自家拍手分佢。哎，个咪位哦，真个咪位。呀，拍手分上帝，拍手分上帝。呀，這𠊎左手片都安到阿平，這都安到Lily，今下自家聽這个見證啊，因為自家知世界上這歇到，一日過一日，日子都係毋係恁容易。恁多人啊，顛倒腳煩愁，恁多問題佢會對付个。有兜顛倒目毋曉睡，因為麼个呢？也煩惱過頭，思想過頭。𠊎這隻兄弟呢，上幫啊，佢都講到啊，有半兩年毋曉睡目。你但係半兩年毋曉睡目，你一齊講分兄弟姊妹聽。啊，請。 OK。Shalom，大家。往擺𠊎吂信主耶穌之時，𠊎个老師全力努工作，努賺鐳，心肝裡吂有，吂識主耶穌，吂信主耶穌，日日自家个工作就係賺鐳，每日都賺鐳。特別上下，每有一日上下，恁多生事，自家在世間裡一日過一日，pasti又堵著恁多生事。Waktu自家賺恁多鐳，也有恁多生事。有鐳，也恁痛苦，也恁多生事。無鐳，也有恁痛苦，也有恁多生事。一兜目無會曉睡上下，煩自家个工作，煩自家个前途。該之時吂信主耶穌。 聽到你每晡夜愛食藥係無兩年哈？對。依靠藥哈？啊，你特別依靠藥。 因為到老時多想多煩，煩自家个頭路，煩自家个工作，一兜目無會曉睡。每晡夜，自家9點10點愛睡目之時，愛吞一隻安眠藥。食了安眠藥，食了幾年了。該之時還吂有信主耶穌之時。 啊，食了，jadi半兩年毋曉，就還無辦法過了。Mungkin你兼隻決定信主耶穌，因為有兄弟姊妹介紹你信。 呀。 啊，你乜信啦？呀。啊，信了主耶穌之時呢？乜求主啦？ 求主，信主耶穌，自家來到聖堂裡拜主耶穌，來唱歌，來歡歡喜喜。自家得到一隻主耶穌个愛，佢个愛恁大分自家，自家个心肝裡得一隻快樂个心肝，歡喜个心肝。 啊，過了三下正會，特別毋使食藥了，特別曉睡目。 忽然之間，自家个心肝試著恁快樂，試著恁有人生。毋會講每日緊努做頭路，每日緊努力賺鐳。Jadi有快樂个心肝，自家个目恁該睡，該之時連藥都放忒了。 聽到都上胃病哈？ 呀。結果有一段時間有个胃有个傷到，karena多想。醫生講人一隻人多想就會傷胃个。胃病傷到已經4年零，啊，為醫生自家都尋，三個用醫生尋了七八隻醫生，4年零个時間，尋到醫毋好，還過古井去尋醫生。去到古井啊。 去到古井。 哎喲，結果大衛尋到這大醫生最大个，安到耶穌个。好，就分主耶穌先。結果尋乜無辦法啊，尋到這大醫生啊，安到耶穌个啊，乜共佢禱告啦哈。啊，禱告，這裡大衛朗誦就好啊。 因為哦，這一隻快樂哇。主耶穌个愛，主耶穌个快樂，自家裡哦，門背問題得毋到。這在聖堂肚，自家相信主耶穌，正得到个快樂。 哦，呀，呀。 𠊎有个快樂，心肝歡喜，連胃病復原時間會無忒。 啊，結果个藥乜無食了。 無食了。 哇，上帝，啥人醫好呢？ 主耶穌醫𠊎好。 主耶穌醫佢好，結果藥毋使食，食了半兩年藥，變毋使食藥。哇，主耶穌分佢心肝肚裡快樂。結果佢毋記得無食藥啊，佢講毋sadar啊，好啊，你啊。拍手分个上帝。 阿們。 OK。啊，這下過了還有一位了，阿妹，安到麗麗个，該一段時間左右有兩年了喲，2年零了，這个鼻空裡底發癌，鼻空發癌該下，該之時有信主嗎？ 有信主，tapi毋識上聖堂哦。 有信主，心肝裡底，tapi毋識上聖堂，berarti無真正个信佢啦，無一條心啦。啊，結果當尾會尋到上帝真正啊。 2年零後吼，𠊎跟前喏，身體毋好，點點來，𠊎鼻空來遐，𠊎先哦，有那熱到那吼，tapi都點點有人，恁樣有人喏，會去查了，就是啊，你真正係去查，查到藥肚講，去底下个藥肚，藥肚講，恁像係若鼻空發東西喲。 發東西。 Jadi CT scan，該本日會langsung該核呀，𠊎老公講，吂準備麼个事吼，吂愛那，就轉咯，轉到去屋下，你都共𠊎兜儕安排去古井了樣。都去古井，哦，天光佢都langsung去古井。去古井查，langsung你底下个藥肚，底下个藥肚講，真正係發kanker。 發kanker，鼻空發kanker。 Kanker nasopharynx。 鼻空發癌，安到，你个堂位啊？啊，結果當尾會 Sudah stadium 3了，藥肚講。 Stadium 3。 該自家身體好，聽到kanker，乜tambah弱哦。 Tambah弱。 Langsung弱，弱。 Tambah弱。 Tambah弱。生活都無。 生活又無。 啊，都問藥肚愛倒來來過。藥肚講，你tetap愛上百啊，都醫了病，tetap無便宜kan，tetap愛上百。 愛上百來過。結果當尾會尋到主耶穌。 主耶穌真正个。主耶穌分个，就langsung tepat waktu啊。頭恁樣講个，tepat waktu。天光日langsung，𠊎兜儕無準備麼个啊，langsung轉到去。都，𠊎總有講欲拿𠊎老公安排都無，生活無，鐳都無一皮有。Tapi啊，真正个耶穌真正个好，上帝真正个好。佢講啊，𠊎每日打電話來罵，所長你還倒轉去，你倒轉去，你毋使燒咖喱，所長你倒轉去喲。該弟弟自家三台嘛，該毋夠嘛錢啊，毋夠啊。Tapi真正啊，上帝分自家夠啊，tepat waktu啊，天光，歇看兩日屋下，langsung倒轉去。 倒轉去。 彼時乜恁貴哦，你知，雞毛啊，愛6厘啊，電愛32厘啊。乜jalani哦，𠊎係udah pasrah啊。Jalani，都有10個厘雞毛，2厘雞毛，10個厘電啊。該人都弱手哦。 結果乜無電啊，無電人去啦。 有電人去，tapi就毋曉啊，毋曉強迫弱手，麼个毋曉食到少啊。該這時真正愛心會慢，無辦法。Tapi𠊎 tiba-tiba，上帝，𠊎恁多mimpi啊。𠊎細風愛吐大來，𠊎也愛，𠊎愛教，愛照顧佢講啊。你分𠊎一個力量啊，就過了時間哦。你分𠊎力量，𠊎今下有食，你分𠊎很快，一擺𠊎有食你講。敢妹啊，這拍妹啊，都吞啊，都吞，連水都吞，反正有食，食啊落上下就嘔出來啊，tapi較難吞。Karena𠊎上帝tetap有照顧𠊎啊，上帝个愛共下哦。每日係樣人，到佢tambah聽啊，講話都毋曉啊。到有20零年講話毋曉，毋曉出聲哦，還能走手，毋曉出聲。Tapi𠊎jalani，𠊎相信啊，上帝有佮𠊎做下。也自家毋曉講話到咧，落該田个地方啊，自家先驚啊。Tapi𠊎落去，𠊎睡啊落，𠊎麼个毋會知，𠊎係唱歌，禱告唱歌。每日係仰人，搣到32年分𠊎會手。6年个無分𠊎搣到手，麼个生事都無，行到好好，無麼个人。到該時間，有得還吂講半日呢，就你好轉了樣，還無轉咯。轉到樣，該十個月佢就轉來查樣。該轉到去了，該真正你都看到𠊎阿姐老無希望个人樣啊，該老手个面啊，講話都毋曉啊，行路都應該牽啊。十個月啊，七點鐘樣人佮耶穌討分个力量哦。分𠊎身體健康哦。𠊎係好耶穌，𠊎愛帶到你面前，𠊎愛上聖堂啊樣啊。𠊎講耶穌聽。𠊎真正愛上聖堂來講。該師傅呢，知道哪，𠊎想𠊎恁有力量哦，恁有隻力量，恁有harapan，恁有harapan，這樣人一絲絲，真好，真好，真好，到十個月呢，到就你查，有得講，若病，若kanker，無手用。 拍手分主耶穌。 無手， 因為佢禱告，求主耶穌，真正來到上帝个面前拜主，要求上帝醫佢病好。佢講佢愛拜主，兼佢決定，上帝醫治佢。這下佢禱告用藥得去，藥得問佢無病差到，都係上帝个神蹟。拍手分自家个主耶穌。病好，病好。也這兩個見證，分自家兄弟姊妹好聽，聽到，曉自家曉相信，世間裡底無人能夠醫治自家，但係上帝能醫自家。𠊎講兄弟姊妹聽攏總啊，在約翰福音3第16啊，可以搣開來該个經節啊。約翰福音3:16節啊，Yohanes 3 ayat 16啊，上帝講啊，因為𠊎个大恩愛對於世間，世間裡有麼个？世間裡有攏總人類。上帝个愛恁大對世間裡个人類，佢分佢个親生子安到耶穌基督，佢講，使到係哪儕相信佢儕得救，得到永久个生命。啊，還有一個經節，在Mazmur 103第3个咯，毋會salah，請打開來。吂有Mazmur都1 Petrus 2:24，1 Petrus 2:24，1 Petrus 2:24。但係這个阿妹佮這隻阿老弟个病，但係會一下求主特別好忒，因為耶穌講這个話語，佢單儕開自家个罪，開自家个錯，在佢个身項个底，在十字架个。耶穌開攏總自家兜儕个錯，開攏總自家儕个罪，開攏總自家儕个病，在十字架个佢講到哈，啊，然後佢講啊，透過佢个鞭傷，攏總人得到好。透過佢个鞭傷係麼个鞭傷呢？𠊎相信攏總兄弟姊妹也識看過，耶穌个有病啊，佢得定著到會釘十字架之時啊，定殺定打，打到面面壞壞，攏總無神啊！該儕安到鞭傷啊，一直有血，有血水、血水、血汗，該儕安到鞭傷。透過佢个鞭傷，攏總自家个病，自家个錯，得到得福身體。啊，你啊，你看這个Mazmur 103第3个，Mazmur 103第3个，自家看這段經節哈。啊，佢講麼个？佢原諒自家一切个錯，佢醫治自家个病痛。Termasuk提升這隻阿弟个病，上帝醫治佢；這隻老妹个病，kanker，上帝醫治佢。Termasuk攏總自家來這兜聽這个道，今當晝自家攏總來這，上帝醫治自家兜儕，哪儕相信佢儕，得得救，哪儕相信佢儕，若个病也得到好，因為在十字架該地，佢擔若个病，擔若个罪，擔自家个錯。𠊎相信，這下攏總自家世間裡歇到，毋係恁容易个世間，毋係恁容易來過每日日子。但係兄弟姊妹，係依靠上帝，自家个生命來交託分上帝，自家來親密个上帝。𠊎相信上帝能夠開路分兄弟姊妹。你頂到煩惱過頭，你頂到思想過頭，你得到麼个病，上帝能夠醫治自家。𠊎啊，這滴𠊎聽恁多恁多人來見證。𠊎有一位阿哥，佢个肚屎這滴娘娘面到這到久來開到，滿2年毋曉好，食藥也減，藥愛幾百千來減。結果佢也來真正一條心來到上帝个面前，你當過你也禱告，佢也按手佢个肚屎這滴面个這開个，結果佢个病好忒，拍手分主耶穌，主耶穌能个主。你發到麼个病，你發到麼个，有麼个流淚，有麼个痛苦，你來尋佢，你來求佢，佢能夠醫治自家，佢能夠開路分自家。哪儕相信耶穌能夠開路分自家？哪儕相信耶穌能夠擔若病？哪儕相信耶穌能夠醫若病，分你身體健康？齊齊同𠊎講，手擎䟘來。主耶穌，感謝你。齊家講，齊家講響響。主耶穌，感謝你。𠊎相信主耶穌能夠醫治𠊎个病。主耶穌擔𠊎个罪，擔𠊎个病，在十字架。這下，𠊎打開心，打開𠊎个口，承認你，耶穌做𠊎上帝，耶穌做𠊎救主。𠊎打開𠊎个心，請聖靈落心中，祝福𠊎健康、平安、永久永久，得福，天堂頂有主𠊎名，𠊎得救，在耶穌名，𠊎禱告。阿們！拍手分主耶穌。記得兄弟姊妹，有麼个痛苦，有麼个病痛，求主耶穌，佢能夠醫治兄弟姊妹，佢能夠開路分兄弟姊妹。家庭肚有麼个生事，家庭肚有麼个問題，求主耶穌，佢能夠分路分自家，打開路分自家得福，能夠提醒自家，愛仰般人來過，愛仰般人來行，求佢自家个主耶穌，全能个主，這个主耶穌都係造天造地个主，termasuk造自家人類都係佢造个。Makanya，透過佢个愛恁大，佢能來到世間裡底，來祝福自家，都係今晡日自家慶祝這个聖誕个日子，慶祝耶穌係來到世間裡底出世。但係耶穌係出世呢？耶穌出世，因為佢个愛恁大對攏總人出了世，佢死在十字架，擔自家个病，擔自家个罪，擔自家个痛苦，哪儕相信佢儕，自家得福，自家得救，得到永久个福氣，得到永久个生命，拍手分主耶穌。呀，自家个禱到這位止，自家可以拍加恁手分主耶穌。哈利路亞。吾生命一切个力量，完全係從耶穌來。佢毋曾離開過𠊎，忠心个保護等𠊎。𠊎呼求有希望在耶穌裡。奇妙有權力，主恢復過𠊎一切个哈利路亞，Shalom，大平安，弟兄姊妹。有會話講吼，tak kenal maka tak sayang啊，𠊎知道啊，你係毋當𠊎親戚來个知道。呀，𠊎个名安到阿立啊，長名安到楊子立，𠊎自古大在嘉義來。𠊎大大安到親戚啊，因為𠊎伯姊妹有20隻，會恁多係毋係啊？往擺人講咩？多子多福係無，弟兄姊妹？大大弟兄姊妹講，毋係，第一破恁多隻咯呐，三隻毋會多。呀，可能有𠊎死啦啦哩，你兜哈，𠊎自古大在嘉義大橋來哈。OK，𠊎也毋會講長長啦，𠊎tiba-tiba上先2點半正上來愛搞了，樣形啊啦，搞分安慰弟兄姊妹哈，希望弟兄姊妹又快樂又歡喜，阿門。呀，恁多人拍手分𠊎哎。準備好嗎？準備好了，該問到都曉按哦，因為到尾有可能有hadiah咯，恁樣咯。哪儕hadiah哎？恁樣無買愛咯，哪儕愛鐳哎？哇，愛講愛鐳，每一人都愛鐳哦。人家講哦，tapi人家講平安第一也著，tapi無鐳也知道。麼个都難以講啊，哈，身體照顧好來，照顧好來，樣來，自家又做事尋鐳，阿門。Tapi有時間性，著無，弟兄姊妹？自家講自家弟兄姊妹聽，你做事有時間性啊。你愛做，做有時到暗晚有做。OK，𠊎們唱唱到，今日自家來開始了啦。看真真啊，看真真，莫看樣真哦。弟兄姊妹，你看到你想愛買？老實講啊，想愛買？佢笑啊，想愛買？像𠊎看到這啦，𠊎想愛往擺啦，𠊎係認真个。愛鐳啦，扎到手啊，樣曉轉場啊。嘿，往擺𠊎係認个，阿爸有三隻，𠊎知道啊，一隻个話，𠊎最認往擺啊。Tapi今下𠊎毋會哦，𠊎知𠊎毋會，講弟兄姊妹聽，你還有無？𠊎聽。Apalagi今年，𠊎兜會tiba-tiba係想了啊，會可能上帝愛講分弟兄姊妹聽，今年係莫去扎，莫去帶分你講个了，雖然扎細細係該落差難啊，阿門。𠊎相信啊，你兜人無，會可能像往擺時人扎係哈，會時人去哈，去春啊，樣講啦。𠊎透過今日弟兄姊妹來到這兜，𠊎相信弟兄姊妹想愛改變，上帝能夠改變你。阿門。自家無小禮來到聖堂裡，毋係講，哎，𠊎有罪，何辦來聖堂？昨晡日有个朋友講，𠊎病，𠊎愛聖堂，何辦人好？佢講吼，哈，也係上個講，你毋怕講哈，有隻阿姐講，哎，𠊎來去，來去呢，𠊎何辦上聖堂？佢講，自家講弟兄姊妹聽，上帝都看你心，你講，阿門。自家拍手分自家上帝，哈利路亞。呀，感謝分𠊎朋友啦，有恁樣，有朋友有恁樣社會個人，看無買真，希望莫怪哦，𠊎時時戴目鏡，人無咧戴哈。OK，開始哦，真正來開始哈。看真真啊。Biasa係做baju係像細鐳个，都毋知有鐳無呢。背後三個有頭那邊看手。看𠊎莫講有樣啦。講𠊎鐳个弟兄姊妹係知啦。好了嗎？好了嗎？莫來找哦。1000、2000、10000。哦，係啊，biasa𠊎做baju个人，makanya像細鐳1000、2000，過到了10000。係會開最多呢？10000，哎，恁分明鐳哦，你有少？好，係分你多少？真正个分明鐳。好咧，定哦。毋會定啊，今日毋花毋花啊。Jadi𠊎可以分弟兄姊妹來討，哎呀，哪儕愛10000呢？雖然10000恁細啊，你知無，弟兄姊妹，𠊎也biasa有做Grab个哦。10000啊，𠊎可以，你愛去到啥個樣得到10000啊？還分上頭扣忒2000啊，樣得8000啊，吂出油啊！人家講啊，你用10000都恁細，哼，你無做事，哪儕分你？真正有影啊！今日𠊎分佢10000，哪儕愛啊？可以至少啊，哪儕愛，莫小禮啊！來，來，哦，可以上來。莫小禮啊！上來，上來。14000就係講細，買多四包麵咯，為啥啦？你麼名？你1萬啊，啊，叫咩啊？你啥，啊，你啥个？你啥个？你看你名啊，叫咩？1萬啊啦，哦，抬轉去哦，抬轉去。好，哦，得得得，好得得，上帝祝福你。你啥2000啊？2000只無麼人愛，tapi 2000啊，你兜買多一包个蘿蔔。𠊎講弟兄姊妹聽啊，𠊎佮恁多朋友啦，有个燒奶茶了，你知一日乜使燒多鐳啊，買幾下位。燒5000，成下7000，成下1萬，有恁多人家燒喲。Berarti 2000還恁大啊！佢乜使分買，胡蘿蔔一包啦，佢先用分一餐飯啊。弟兄姊妹，無可能恁少隔離樣个人了啦吼。Kalau像𠊎，乜使有時間啦，𠊎又家己發，哈，買人印，佢發出來，好辦人，好辦人。尋鐳係恁苦，哈，tapi像自家依靠上帝个人，上帝會祝福自家。阿門。下儕自家，愛謙卑，毋好做大條，个印尼文講樣，udah miskin, sombong lagi。自家毋好sombong哦，自家依靠上帝。阿門。哪儕2000啊？可以至少2000啊，2000啊。首先你好了喂，不摘了，2000來儕愛啊？啊，來來來來。𠊎有隻朋友啦，佢有店，過了有屋，哈，佢講像𠊎路上可能100噸啊，正𠊎來拈啊，佢講。哦，阿姨，阿姨，𠊎捐分你啦，阿姨吼，毋怕，毋怕恁久。來耶。哎呀，毋好看佢2000哈，感謝你，上帝祝福啦。OK，好，上帝祝福你。OK，好。啊，哦，OK，請坐。1000會無人愛啊？1000有人愛無啊？阿姨，來來，來姐，阿姨先舉手啊。1000，1萬減忒了，2000減忒了，幾若錢拿到來？阿姨上來。好，毋怕，等佢上去。來，先好好啦，來。OK，來。啊，自家拍手分上帝好無？哈利路亞！阿姨，你名誒？ 福上帝，𠊎感謝上帝天。 哦，樣形。啊。阿姨就歡喜哦，來到你。 歡喜，歡喜啊。𠊎毋識來過，佢喊𠊎來，𠊎講啊，身體好啊。 哦，阿姨，你毋識來到你，佢愛來到你，我希望身體好，阿門。OK。大家真看了吼。阿里1000，阿里2000，阿里1萬，自家人，上帝講，翻譯講啊，manusia melihat apa yang kelihatan。阿門，著無？對。但係呢，kalau上帝講啊，說kalau，kalau，哈，雖然1000，kalau上帝會分佢100千錢啊，好人啊，哪儕相信有100千呢？恁少人相信哦，因為可能無一人相信呢哦。OK，我們唱餐哈，一、二、三。OK，好好好，𠊎先建議下，因為你怕啦，慢了。好，好吧，上帝祝福你啦。剛忙死啊，今日最尾又開啊。啊，慢慢。啊，好吧。哎。哦，啊，好好好好。哎，你愛累到。來，今日弟兄姊妹啦，毋使戴masker，該手恁樣形。手指樣形，啊，手指樣形。啊，手指樣形啊，注意啊。放定來，毋係花椒，毋係花椒。毋係花椒，該手樣形，啊，手指樣形。一、二、三，打你啦，該手指啦，一、二、三。好，感謝你啦。當尾比喻啦，愛記得記得，自家世界上歇到啦，毋係自家單儕，有上帝佮你同在，阿門。自家講弟兄姊妹聽，上帝佮你同在，以馬內利啦。OK，今下正開始啊，首先該毋係出把戲哦，毋係哦，該還搞搞笑笑，今下真真了哦，真真了哈。無做badut个人生用心了。了無煞？了無煞？Berarti全部有認識。這藍色比喻來講啦，摎天堂樣，這紅色摎地獄樣啊。哪儕落地獄啊？毋會，哪儕上天堂啊？全部都愛上天堂，阿們。𠊎講弟兄姊妹聽，愛上天堂係信耶穌上帝，因為耶穌上帝係天堂路，阿們。呀，𠊎想講了，弟兄姊妹毋好愁哩，哦，𠊎還做了，𠊎還會做錯，自家你使明个來，佢上帝愛讚自家好，阿們。啊，真真啊，藍色、紅色，這个地獄个天堂啦，ibarat恁樣啦吼。Kaset atau CD啦吼，你啥想？耶穌。弟兄姊妹，呀，上帝啊，佢愛揀帶自家，佢愛下日，分自家地獄atau天堂？天堂。看真真啊，在位啥？係藍个紅？哈？藍？無个，係藍个紅？紅？無个，係藍个紅哦？藍？無个，係藍个紅？藍？無个，係藍个紅？紅？無个，係藍个紅？藍？看真真啊，係藍个紅？無个，無个，無个。啊，為得呢，𠊎想弟兄姊妹企一下來。看真真啊！首先也徛了手了，也禱告了了，也自家分自家心肝，講上帝，感謝你，𠊎恁歡喜，你恁愛𠊎，阿們。好，上帝恁愛你，阿們。恁愛恁愛分自家兜儕，哈利路亞！上帝祝福大自家，阿們。拍手分主耶穌，拍響響。攏總兄弟姊妹，只有高興歡喜嗎？啊，歡喜哈！𠊎相信大家得到快樂，得到歡喜。聖經講，心中的快樂，最好个藥啊！啊，𠊎相信自家有歡喜，自家啊，你得禮拜日，該星期日5號聖誕，自家有四場聚會，8點一場，10點一場，4點一場客家个，6點一場，啊，該三場都講番話，4點都講客家个。係講兄弟姊妹愛來參加，可以來，呀，可以來參加。兄弟姊妹可以參加呀。啊，𠊎相信自家得到上帝个快樂。這下𠊎到了教兄弟姊妹吂好人送轉了，自家一儕一儕來轉，過後𠊎有下地啊，餅記三分兄弟姊妹。這下𠊎个兄弟會分，會發呀，坐恬恬自家呀，加自家出一粒粒出，自家就毋好亂亂尖面出。正好呀，啊，你𠊎請大自家企䟘來，自家个聚會都係到這位止。來，儕有試著，愛到啊，有病痛个，手放你心肝去，呀，手放你心肝去。主耶穌，你看，若个子女攏總有手放个心肝去，佢个身體有問題，無論有發麼个病，𠊎毋分明，有腰病，有麼个腰骨痛啊，頭那昏啊，啊，到有尿酸，啊，到有胃病啊，𠊎毋分明啊。但係你主耶穌知啊，佢發麼个病啊，透過若个鞭傷，攏總佢个病得到好，佢身體得福。在耶穌基督个名个禱告，拍手分主耶穌，自家得了佢个神蹟。啊，你啊，雙手擎䟘來，自家个節目到這位止。主耶穌，這个節目到這位止。𠊎相信主耶穌有分最好个恩典，阿們。攏總若个細伙得，好。若个愛，若个力量，若个身體健康，充滿落佢兜个心中。阿們。若个愛恁大做出分佢兜看，分𠊎兜儕看。你死，你復活，你翻生，也係分𠊎兜儕相信你儕得到永久个生命。阿們。𠊎相信聖靈有佮𠊎兜儕同在，有牽帶𠊎兜儕，有祝福𠊎兜儕，得到得勝个路。在耶穌基督个名，𠊎兜儕感恩。𠊎兜禱告，自家得到上帝个福氣，儕齊齊講阿們。阿們。呀，可以坐坐講轉去，來發起， 祝福你，聖誕快樂，祝福你，聖誕快樂， 恭喜你，咪有你發起。 祝福你，聖誕快樂，佮新年快樂，祝福你，聖誕快樂，祝福你，聖誕快樂。祝福你，聖誕快樂，佮新年快樂。祝福你，聖誕快樂，祝福你，聖誕快樂，佮新年快樂。自家講，有姊妹聽，祝福你，聖誕快樂，祝福你，聖誕快樂，祝福你，聖誕快樂，佮新年快樂。祝福你，聖誕快樂，祝福你，聖誕快樂，祝福你，聖誕快樂，佮新年快樂。祝福你，聖誕快樂。啊，請小姊妹自家可以企起來，企起來，自家望自家左邊正前，讓恭喜佢，恭喜佢。佮新年快樂，祝福你，聖誕快樂，祝福你，聖誕快樂，祝福你，聖誕快樂，佮新年快樂，祝福你，聖誕快樂，祝福你，聖誕快樂，祝福你，聖誕快樂，佮新年快樂，佮新年快樂，佮新年快樂。哈利路亞！上帝祝福大家，𠊎請弟兄姊妹自家坐轉去，啊，自家可以坐轉去。啊，大家坐來先，大家坐來，該隻蹲落个，這下，該個會慢慢彈。 呀，自家一團團出呀，啊，坐來先。 呀呀。呀呀，可以發等上了來，又到發上來來，可以發到上來來。哎，同工兄弟姊妹，pengerja可以發到這當過來到啦。發啥可以發到這當過來先。